อื้อย อ้ายคมบ่ได้ฆ่าเจ้าติ มันจะฆ่าได้จั่งใดเนาะ ก็เสื้อโตซื้อมาให้เอื้อยนี่ ซิปมันกินหนังเอื้อยอยู่นี่แหม โอ๊ย พอ โอ๊ย พอแล้ว โอ๊ย เอ้ย เป็นจั่งใด โอ๊ย จื้อ อีกแล้ว เอ้ย เอ้ย โอ๊ย ยอมแล้ว ฮะ อ้ายคมสิฆ่าเอื้อยขิง ตายแล้วบัดนี้ หาคนมาซอยก่อน เดี๋ยวหาคนมาซอยเด้อเอื้อยขิงเด้อ เอาก่อนเด้ออ้ายขิง ติดตามคนมาซอย ลุง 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 ซอยแน่ มีคนสิฆ่ากันตาย คนสิฆ่ากันตาย แม่ อยู่ไส บ้านข้อย บ้านข้อย บ้านข้อยอยู่พุ้น เอ้า ไอ้ที่สลับ ไอ้ มา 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 นี่ค่ะ ได้ยินเสียงบ่ มีคนฆ่ากันข้างในอะค่ะ จั่งซี้สงสัยมันสิเป็นคนร้ายโรคจิตแน่เลย แต่เฮาต้องฟ้าวไปซอย ไปค่ะ ไปค่ะ บ้านหนูเองค่ะ ไปลูก ไปฆ่ากัน จีน่า มาก็ดีแล้ว เป็นหยังล่ะเอื้อย อ้ายคมบ่ได้ฆ่าเจ้าติ มันจะฆ่าได้จั่งใดเนาะ ก็เสื้อโตซื้อมาให้เอื้อยนี่ ซิปมันกินหนังเอื้อยอยู่นี่แหม ซิปติด โอ้ ก็นึกว่าคนฆ่ากันให้ตามมาซอย ซิปติด โอ้ สุสางเป็นเนาะ ไป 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 เพราะว่าแล้วมันแน่นนี่แหม โอ้ย หายใจบ่ออก เดี๋ยว แล้ว ข้าวเดียว ข้าวเดียว อด สวัสดีครับลุง สวัสดีครับ สวัสดีครับ ว่าเป็นไผล่ะ ผมเองครับผม ผมเป็นไผ ผมน่ะชื่อหยัง ผมนี่เป็นหน่วยซอยเหลือคนบ่มีลูก บ่มีเมียครับลุง มันซอยได้อีหลีนี่บ่ อุ้ย ได้อีหลีแล้วครับ เพียงแค่ลุงเนี่ยนะ ทาปากหน่อยเดียว บ่ต้องทาหลาย รับรองเลยครับลุง เทิงลูกเทิงเมียนี่เต็มเฮียนแน่นอนครับลุง เพียงแค่ทาขวดนี้หน่อยเดียวเลย แม่นบ่น้อบัดนี้ ครับ แพงส่ำใดล่ะ 5,000 ครับ ลด 90% แล้วนะลุง โอ้ย มันแพงโพด 5,000 ลุงไปหาหม่องอื่นบ่ได้เด้ ราคานี่ 5,000 เท่านั้น มันใช้ได้อีหลีนี่บ่ หน่อยเดียวส่ำนั้นล่ะครับ เทิงลูกเทิงเมียเต็มเฮียนแน่นอน เอามาลองเบิ่งก่อนมา ถ้ามันได้ผล สิเอาให้อีก เอ้า มีอยู่ 1,000 ครับ อีนาง อีนาง เดี๋ยวมื้อนี้อ้ายสิเอาขวดนี้ไปขายให้ลุงลาว อ้ายได้ไปสืบประวัติลาวมาแล้ว ได้ยินข่าวว่าลาวเนี่ยบ่มีลูก บ่มีเมีย แต่ลาวเนี่ยเงินหลายหลายเด้ แต่อีนางต้องซอยอ้ายเด้ ได้ เดี๋ยวน้องสิหลอกให้เบิดโตเลย คันซั้นเอาจั่งซี้ พออ้ายขายได้ปุ๊บนี่ อีนางก็ขับรถไปจอดเลยเด้อ หลังจากนั้นน่ะ อีนางก็ล่อเอาลาวให้เบิดโตเลยเด้อ เดี๋ยวอ้ายสิวนกลับมาฮับ โอเค น้องสิหลอกให้บ่เหลือจักอย่าง ตามแผนเฮาเนาะอ้ายเนาะ ซั่วได้ใจขนาดเมียกู บ่ซั่วบ่เป็นเมียเด้นี่ หักนี่ บ่ต้องเสียใจครับลุง เดี๋ยวเฮามาคุยเรื่องขวดนี้กันต่อ ลองทาเบิ่งหน่อยเดียว รับรองเทิงลูกเทิงเมีย ส่ำนั้นเลยครับ ลุงสวัสดีค่ะ แล้วแม่นไผล่ะล่ะ อัน หนูว่าสิมาเบิ่งที่ไว้ถ้าปลูกบ้านตากอากาศแหมลุง แถวนี้นี่บ่ จ้า มันก็พอมีอยู่เด้ล่ะ ลุง หนูเห็นหน้าลุงแล้ว หนูคือจั่งสิรู้สึกกับลุงนี่ล่ะ อย่า ากำลังออกฤทธิ์ ยากำลังออกฤทธิ์ เอามาอีกที่เหลือน่ะ มันหนึ่งคนได้ผลแล้วสิกดให้ เอ้า สิกดให้ เอาล่ะบัดนี้ ลุงสิพาไปเบิ่งที่บัดน่ะ จ้า คือโดนแต่ว่า ตกลงกันไว้มันคราวเดียวนะ 3-4 ชั่วโมงแล้วแหม แนวใดน้อนี่เนาะ นี่ที่เหลือมื้ออื่นค่อยเอาอีกว่า อัน มื้ออื่นค่อยเอา ไป มื้ออื่นค่อยเอา รู้เรื่องแล้ว โอ้ มื้ออื่นค่อยเอา สิกดให้ดอก บ่ได้มาเอาดิ เป็นจั่งใดอยู่นี่ข้างในอะ อุ้ย ของกำลังศักดิ์สิทธิ์ ศักดิ์สิทธิ์จั่งใดอยู่นี่ ศักดิ์สิทธิ์ของข่อยนี่ล่ะ Okay. Yeah.